파워 디렉트에서 노래방 자막 효과를 만드는 방법에 대해 먼저 살펴보겠습니다. 준비된 영상 파일과 음악 파일을 불러오겠습니다. 번지없는 주막 음악과 배경 영상을 열기 버튼을 클릭하여 라이브러리에 가져옵니다. 1채널의 배경 영상과 노래를 들어가여 삽입합니다. 이 삽입된 영상은 노래 길이와 맞아야 되겠지요. 조정을 하고요. 다음에는 이 채널의 타이틀 룸에서 내 타이틀 기본값을 가져옵니다. 기본값을 가져와서 노래 가사가 처음 시작되는 부분에 맞춥니다. 그리고 그 길이를 조절해서 타이틀을 더블 클릭합니다. 더블 클릭하여서 문패도 번지수도 없는 주막에 이런 가사가 있는 문패도 번지도 없는 메모장에 기재된 가사를 갖다가 여기에 삽입합니다. 삽입하는 방법은 전체를 클릭해서 지우고 붙여넣기를 하면 됩니다. 붙여넣기를 해서 크기와 위치, 그 정렬 상태를 가운데 정렬을 하여 적당한 위치에 배치를 합니다. 그리고 이것을 적당히 배치가 되었으면 이것을 복사해서 그 밑에다 붙여넣기를 합니다. 붙여넣기 한 것을 위치 조정과 크기를 조정해서 메모장에 있는 가사를 복사하여 두 번째 타이틀에 붙여넣기를 합니다. 붙여넣기를 하는데 글자는 흰색 그대로 하면 됩니다. 그리고 여기서 주의할 점은 글자 색을 흰색으로 하는 것이 좋습니다. 그리고 이 타이틀과 이 타이틀에 테두리와 그림자를 적당히 주어서 환경 설정을 합니다. 1, 2채를 동일하게 그림자와 테두리를 주도록 해야 합니다. 이렇게 글자 속성 정리를 하고 나면은 다음에는 효과를 주어야 합니다. 효과를 주는 데는 옆에 개체 옆에 효과 하는 것을 클릭해서 먼저 시작 효과부터 클릭하면은 하여 1 타이틀과 2 타이틀에 있는 것의 시작 효과를 효과 사용 안 함으로 눌러주시고, 종료 효과도 1 타이틀과 2 타이틀 공이 종료 효과 사용 안 함으로 설정하여 주시고, 확인 클릭을 눌러주시면 되겠습니다. 그래서 이 길이가, 처음 시작하는 부분과 이 타이틀의 마지막 가사 없는 주막에 가는 문자 길이와 같아야 됩니다. 이런 상태에서 이 채널에 있는 타이틀을 복사해서 3 채널에 동일한 위치에다 갖다 놓습니다. 이 동일한 위치에 갖다 놓고 더블 클릭합니다. 더블 클립에서 편집 창이 나오죠. 편집 창이 나오면은 1 타이틀을 전체를 클릭을 하고 글자 색을 넣어줘야 됩니다. 색은 2 채널에 있는 게 흰색인데 3 채널에서는 다른 색을 써야 됩니다. 여기서는 노란색을 사용하도록 하겠습니다. 그리고 2 채널도 똑같이 노란색을 사용하도록 하겠습니다. 그런 다음에 효과를 눌러서 시작 효과를 줘야 되는데 1, 2 채널 공이 오른쪽 지우기를 해주셔야 됩니다. 2 채널도 오른쪽 지우기, 1 채널도 오른쪽 지우기를 해주시고 또 스크롤바를 내려서 종료 효과는 1, 2 채널 공이 효과 사용하지 않으므로 않는 것으로 클릭하여 주시기 바랍니다.
다음에는 1채널에서 운패도 번지시도 가는 첫 시작 효과, 종료 효과를 설정해야 되는데, 종료 효과는 1타이틀, 2타이틀, 공이 와서 클릭하여 끝까지 밀어주, 오른쪽 밀어주시기 바랍니다. 그리고 1타이틀에서 운패도 번지시도 간 데서, 시작점이 문패 같이 문 이게 녹아야 되고요. 수도칼 시작 종료점은 수도 도가 끝나는 자리로 옮겨집니다. 그리고 이 채널도 거기 똑같습니다. 없는 점막이 업 놀지게 시작 효과가 되고 주막에 A가 녹슬지게 시작 효과 종료점이 되겠습니다. 1, 2, 0이 종료점은 사용하지 않는 것으로 하고 시작 효과는 오른쪽 지우기를 하시면 됩니다. 그렇게 하면 이와 같이 문자가 차례대로 나타납니다. 이것이 밸런스가 안 맞을 적에는 시작점과 시작 종료점을 갖다가 조정해 주시기 바랍니다. 조정해 주시면 가사와 음악이 같이 동기화 됩니다. 그런 다음에 2채널, 3채널의 타이틀을 마우스를 끌고 두개다 마우스 선택합니다. 선택하고 막대바를 뒤쪽에 갖다 클릭하고 그 지점에서 오른쪽 마우스를 눌러서 붙여넣기를 합니다. 붙여넣기 하에서 앞에 글자 타이틀의 끝 부분에 딱 맞춥니다. 파란 눈금이 나타날 때지 나타나 맞춥니다. 맞춰고 이 채널에 더블 클릭합니다. 이 채널을 더블 클릭하면은 이제 구전비 날이는 그 밤이 애들 구려. 위에 타이틀은 구전비 날이라는 곳, 아래 타이틀은 그 밑에 끼겠지요. 그러면 1채널에서 구전비 내리는을 복사해서 메모장에 가서 복사해 붙이고, 밑에도 똑같이 가사 내용을 붙여 넣습니다. 이렇게 붙여 넣고 확인을 누릅니다. 확인을 누르고 나서 빠져나오가지고요. 세 번째 채널 타이틀을 클릭합니다. 세 번째 채널 타이틀을 클릭하면은 이제 똑같이 와 같이 가사를 위에 또 붙여넣기 하고 아래도 붙여넣기 합니다. 1절 가사 편집이 끝나고 나면은 시간 막대를 2절 시작점에 갖다 놓고 2채널, 3채널의 1절 가사 전체를 복사하고 2채널을 클릭하여 붙여넣기를 합니다. 붙여넣기 하여 가사 내용을 2절 가사 내용을 앞에 1절 가사 편집한 것처럼 가사만 글자만 바꿔주면 됩니다. 이렇게 편집하여 완성된 물을 보여드리겠습니다.